ধন আজি ধন পছরে অনেকে যুবা মানে ব্যস্ত অটন্তি শুনন্তু ধন ভাল বিষয়তে সে যায় যে যায় আপন তাকু বসরে রখিথিবে শুনিলে যেতেবেলে ধন আপনকু বসরে রখিবা পাই চাহুচি চাহিলা চাহি দেলা তেবে আপন বেকার হই গলে ওয়েস্ট হই যাবে আপন ওয়েস্ট বরবাদ হই যাবে তিমোথীরে পাউলো পুଣି থর কହୁଛନ୍ତି 6 9 10 11 পঢ়ନ୍ତୁ নাই টাইম নাই আজি আপনকু ধন তার বসরে রখিছি না রখি নাই পরীক্ষা করিবে ডু নট লাভ মানি ধনকু প্রেম করন্তু নাই এই শরীর যে ଦେଇଛନ୍ତି ତାଙ୍କର ଯୋଜନା ଅଛି ସେ ଜିହୋବା ଜିରି ଅଟନ୍ତି ସେ ଯୋଗାଇବେ ଯଦି ସେ ମତେ ଶୁଣ ଭେଣ୍ଡିଆ ମାନେ ଯଦି ସେ ମତେ ମୋର ଆବଶ୍ୟକ ଦଉଛନ୍ତି ତମକୁ ମଧ୍ୟ ଦେବେ ଧନ ପଛରେ ପାଗଳ ହୋ ନାହିଁ ଯେ ଧନ ଦିଅନ୍ତି ତାଙ୍କ ପଛରେ ପାଗଳ ହୋ ସେ ଆପଣଙ୍କୁ କେବେ ଛାଡ଼ିବେ ନାହିଁ ଛାଡ଼ି ପାରିବେ ନାହିଁ ପଇସା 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 ଯୀଶୁଙ୍କୁ ମଧ୍ୟ ଚିହ୍ନି ପାରିଲେ ନାହିଁ ବିକି ଦେଲା ପଇସା ପାଇଁ କଣ ଭାବୁଛନ୍ତି ପଇସା সাধারণ বিষয় নুহে পয়সাকে পয়সা জায়গায় রখা যাও পয়সা বঢ়ি গলে যদি আপন আনন্দ বঢ়ি যাଉଛି something seriously wrong with your Christianity পয়সা বঢ়িলে আনন্দ বঢ়ু কি ন বঢ়ু পয়সা কমিলে ମଧ୍ୟ আনন্দ বঢ়িବାକୁ নাই কি কমিବାକୁ নাই পয়সা সହିତ ଆପଣଙ୍କ ମାଇଣ୍ଡ ର କିଛି ଲେନା ଦେନା ହବାକୁ ନାହିଁ that is called true Christian life পয়সা কো পয়সা জাগারে পয়সা আপনকু ঋণ করিবা দরকার ধন পছরে পাগল হন্তু নাই জীবন বেকার কর দেব জীবন বরবাদ কর দেব জীবন নষ্ট হই যাব আপন কাহারি কো চিহ্নিবে নাই এই হাত এই পকেট এই পার্স এই ভেনিন্ডে এই গডরেজ র থাকো সেলফ যে পর্যন্ত টঙ্কা কো দেখি নথিলা से पर्यंत आपण जेमिति थिले टंका देखिला परे टंका गणिला परे टंका बढ़िला परे आपनकर स्वभाव आपनकर कथा भाषा आपनकर आचरण रे परिवर्तन परिलिखित होई नाही तो डाबू थिला बेले डाबू न थिला बेले आपण जेमति नम्रता जेमति आत्मिक जेमति बाइबल जेमति प्रार्थना जेमति भक्ति जेमति भय थिला जेमति प्रार्थना पय टाइम दोथिले फास्टिंग पय टाइम दोथिले चाकरी हेला परे व्यवसाय हेला परे टंका बढ़िला परे ए हातरे टंका धरिला परे आपनकर स्वभाव आचरण परिवर्तन हे नाही तो जो पर्यंत सानो पुओ पाखरे टंकाटी नथिला से पर्यंत बापा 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 काको भुसलोछु तू काको भुसलोछु टंका हेला परे बापा के मुई के आज आमे से परी नाहु तो परीक्षा करथिबे टाइम नै एनु मु दौड़ी दौड़ी जाउ छे पैसा पछरे जीवे बर्बाद होबे जिसुंग पछरे जीवे जीवन अनंत जीवन पाइबे सो इट्स अप टू यू मु मध्य थिल्ली बोली हटा हिकी कहूची प्रभु टाणी की आनिले बाकी आपण मान को इच्छा